คือเป็นถ้ำพญานาคบริเวณนาอ่าง ตำบลนาตาล อำเภอตอนค่ำมื้อนี้ พาทองคำมาชมผู้เดียวได้ มาผู้เดียว ถ้ำนี้แต่ก่อนนี่สิมีฮูพญานาคสองฮูได้กลุ่มริ้วได้หม่องนี้ นี่ หม่องนี้แหละสิมีฮูพญานาคในเชิงนี้ นี่ แต่นั่นก็แม่นได้มีถ้ำเข้าไปได้ มีถ้ำเข้าไป นี่ มีถ้ำได้ นี่ แต่ว่าหม่องนี้สิมีฮูได้หม่องนี้ มีฮูพญานาคสองฮูกลุ่มริ้วได้แต่ก่อนเนี่ยเพิ่นปิดไว้ได้นี่ ตอนบ่ายตอนค่ำมื้อนี้ผู้ข้าพาทองคำมาชม พามาชมถ้ำพญานาคอันนี้ ถ้ำในตำนาน แต่เก่านี่สิมียาคูยาซาเด้ เพิ่นมาตุยในนี่เดี๋ยวนี้ ตุยในหม่องเพิ่นอยู่ตะกี้เด้ เพิ่นมาตุยนี่เด้ ประวัตินะ พ่อรู้เด้ ตุยในนี่ เพิ่นนอนนี่แต่ตะกี้นี่ ประวัติมันนี่ ว่าตอนบ่ายตอนค่ำมื้อนี้ผู้ข้าพาทองคำมาชม พามาชมถ้ำ ด้านหลังของพระก็คือทางเข้าถ้ำได้นี่ นี่ ถ้ำ นี่คือถ้ำได้ พระก็เป็นหัวกุฏิหัวขาได้ พระอยู่ในบริเวณถ้ำพระเนี่ย พ่อรู้ บ้านอ่าง ตำบลนาตาลนะ อยู่บริเวณอ่างเก็บน้ำห้วยหินตาดนั่น ถ้ำพระอันนี้นี่ แต่ผู้ข้าเห็นฮูพญานาคสองฮูแล้วนี่ แต่เพิ่นปิดไว้หม่องนี้ล่ะนี่ มาแต่เก่าสิเห็นได้ แต่ว่าช่วงผู้ข้ายังบ่เป็นครีเอเตอร์เนี่ย มาสิเห็นฮูสีเหลืองแล้วก็ฮูสีคือน้ำ สีน้ำเงินพี่น้องนี่ สองฮูหาลำพร้าวได้หม่องนี้นี่ ประวัติได้นานมาเลย วันนี้ผู้ข้าพาทองคำมาชมเอาภาพถ้ำเหว บ้านอ่าง ตำบลนาตาล เอามาให้เบิ่งให้ชมนะ นี่คือถ้ำพญานาคได้นี่ นี่ถ้ำพระ ถ้ำพญานาคละนี่ ในตำนานเลย ผู้ข้าพาทองคำมาชมหลายปีได้ ตอนนั้นยังบ่ได้เป็นครีเอเตอร์พี่น้อง แต่ว่ารู้ว่าถ้ำนี้มีฮูพญานาคสองฮูได้ เพิ่นปิดไปแล้ว หม่องนี้แหละเชิงหน้าได้นี่ เพิ่นเอาดินปิดไว้ฮูพญานาคสองฮูเด้อนี่ หันหน้าลงไปอ่างเก็บน้ำบ้านอ่าง ตำบลนาตาลไป หันหน้าพุ้นเด้นี่ แต่หม่องนี้คือเป็นถ้ำพญานาคหม่องนี้นี่ ผู้ข้าพาทองคำมาชม มาตอนแลงพี่น้องนี่ มาตอนแลงไม่มาถ่ายถ้ำถ่ายเหว ให้เพื่อนๆเพจได้เบิ่งได้ชมว่านี่คือถ้ำพญานาคบ้านอ่างนั่นนี่ นี่มีเจ้าที่เจ้าถ้ำได้นี่ เพราะว่าเห็นฮูพญานาคนี่สองฮูกลมริ้วพี่น้องนี่ นี่ แต่เพิ่นปิดฮูไว้หลายปีได้นี่ หม่องนี้สถานที่ศักดิ์สิทธิ์นะหม่องนี้ แต่เป็นสถานที่ศักดิ์สิทธิ์ แต่ว่าเพิ่นบ่เปิดฮูมาเหิงหลายปีแล้ว เพิ่นปิดฮูไว้ แต่ฮูใหญ่หาลำพร้าว แต่ฮูเพิ่นบ่น้อยได้ ฮูพญานาคอันนี้ ข้าพาทองคำมาชมมื้อนี้ พามาชมถ้ำชมฮูได้นี่ เพิ่นเอาดินคูนปิดไว้คักแท้นี่ นี่คือเป็นทางเข้าถ้ำ นี่แหละคือถ้ำพญานาค วัดถ้ำหินตาด บ้านอ่าง ตำบลนาตาลได้ ตอนแลงตอนค่ำมื้อนี้ผู้ข้าพาทองคำมาชม พามาชมถ้ำแล้วก็ถ้ำพญานาค แล้วก็ถ้ำพระ หัวกุฏิหัวขากันนี่แหละนี่ ถ้ำพระบ้านอ่าง ตำบลนาตาล